Jawab-jawab tu sa kajam-jaman nama kajinana sulibat. Sakatu sa kajam-jaman auruja supuina kainua cemas. Imazai tua pina saswari waritan na tebril. Imazai tua tiro puru katu supacakayan. Imazai tua ita karam patu tiro puru katu tiro karam. 历代志下34章1节到33节。犹大王耶西亚8岁的时候做亚大王，在耶路撒冷统治了30年。他做了上主认为对的事，效法先祖大卫王的榜样，不偏不倚地遵守上帝一切的法律。耶西亚供给异教崇拜。耶西亚做王的第8年，他还很年轻就开始敬拜他先祖大卫王的上帝。4年后，他废除了山丘上的神庙、亚瑟拉女神的柱像和所有其他偶像。他的臣仆在他领导下拆除了拜巴力的祭坛，砍倒了父亲的香坛。他们把亚瑟拉女神像和所有其他偶像都击碎，磨成灰，然后撒在那些献牲祭给偶像的人的坟上。他把异教祭司的骨头放在他们膜拜的祭坛上烧掉，这样他再次洁净了犹大和耶路撒冷。他在各城和玛拿西、以法莲、西缅以及远至北边的拿佛他利等被蹂躏过的地方也照样做了。他把北国遍地的祭坛、亚瑟拉女神像和其他偶像都拆毁，磨成粉，又把所有香坛打碎，然后返回耶路撒冷。发现法律书。约西亚在位的第18年，在洁净国土和圣殿，以及终止异教崇拜以后，他还派遣了3个人重修上主他上帝的圣殿。这3个人是亚撒利亚的儿子沙班、耶路撒冷市长马西亚和耶哈斯的儿子约雅史官。守卫殿门的利未人把在圣殿收集的钱都交给大祭司希勒家，这钱是向以法莲、玛拿西和北国其余的人收取的，也有向犹大、便雅悯和耶路撒冷人民收取的。他们把这钱又转给负责维修圣殿的那3人，由他们把钱交给木匠和建筑工人去购买石块、木材来修理圣殿破损的地方，就是犹大楚王没有顾到而破损了。做这工作的人都很忠心。4个任监工的利未人是米拉利宗族的亚哈和俄巴底，和以及哥辖宗族的撒加利亚和米舒兰。利未人都是优秀的音乐家。其他的利未人负责运输材料和监督各种工程，其余的人或保管记录，或做守卫。从库房拿银子出来的时候，希勒家祭司发现了上主的法律书，就是上帝给摩西的法律看。希勒家对沙番说：“我在圣殿里发现了法律书。”希勒家把书交给沙番，沙番把他带到王那里，向王报告说：“你命令我们的都已经遵照办理了。我们把圣殿里的银子交给监工和工人。”沙番又说：“希勒家给我一卷书。”然后他就在王面前高声诵读。王听到法律书上的话，就惊惶地撕裂衣服，吩咐希勒家、沙番的儿子亚西干、米该亚的儿子亚比顿、王室书记沙番和王的侍从官亚沙雅说：“
你们去为我和仍留在以色列及犹大的人民求问上主，查明这卷书的教训是什么。上主向我们发怒，是因为我们的祖先没有听从他的话，没有照这书上所记载的去做。于是希勒家和其他几个人奉王的命令去求问一个女人，名叫户勒大的女先知。女先知住在耶路撒冷的新区，她的丈夫沙龙是特瓦的儿子哈尔哈斯的孙子，担任主管圣殿礼服的职务。他们向他诉说所发生的事，他要他们回去见王，把上主的话转告王，说：我要照着王所听到那书上所写的咒诅，惩罚耶路撒冷和他所有的居民。他们离弃了我，向别的神明烧香，以他们所造的偶像激怒我，所以我要向耶路撒冷发烈怒，不会止息。至于王本人，我上主以色列的上帝这样对他说：你听到书上所写的，你在我面前谦卑悔改了。你听到我警告要惩罚耶路撒冷和他的居民，你撕裂了衣服向我哭泣，因此我听了你的祷告。在你死以前不惩罚耶路撒冷，我会让你平平安安离世。这些人就把这信息带回给耶西亚王。耶西亚王立约要听从上主。耶西亚王召集犹大和耶路撒冷所有的领袖一起到圣殿去，还有祭司、利未人和所有其他的人民，无论贫富，也都到了圣殿。王在他们面前的高声宣读那在圣殿里发现的耶稣。王站在大柱旁边，向上主立约，要听从他，一心一意遵守他的法律诫命，并实行约书上所规定的命令。他使便雅悯人和所有在耶路撒冷的人答应遵守这约。于是耶路撒冷居民遵行他们跟他们祖先的上帝所立的约。耶西亚王把境内所有可憎的偶像都拆毁，要以色列人侍奉上主。在他活着的年日，他们忠心跟随上主他们祖先的上帝。爱秋开诺什么？Satu cu asin na apuro kai ima在段卢萨卡兰，他做了上主认为对的事，效法先祖大卫王的榜样，不偏不倚的遵守上帝一切的法律。历代志下34章2节。如传噶咱们阿西尼布巴达湾，选择不同，人生不同。马尔德玛里啊，比尼里那马尔德玛里啊，给你个查万。约西亚在8岁的时候做了犹大王。由于约西亚的父亲亚门做了上帝看为邪恶的事，而且不像玛拿西谦卑转向上帝，因此在位2年，24岁就被臣仆刺杀了。由于亚门早死，约西亚在位时应该有受到好的宗教信仰教导，让他有机会走一条和父亲不一样的路。以色列人很重视祖先的遗传，他们在信仰上往往会回溯到其祖先大卫的身上。虽然对现今的以色列人而言，大卫是一个过去已久的历史人物，但他们还是想要跟祖先大卫一样，做他曾经做过的事。经文指出，耶西亚效法先祖大卫王的榜样，这正是指他在信仰上学习大卫，全心遵守上帝一切的法律。从圣经的记载可知，约西亚在位时做了几个重要改革。首先就是废除异教崇拜，洁净国土和圣殿，
这一次的清除偶像行动是在耶西亚敬拜上帝4年后，也就是他大约20岁时开始。耶西亚展开宗教改革，把国内一切跟偶像有关的事物都从以色列人当中除掉了。这次的宗教改革很彻底，因约西亚连异教的丘坛都除去。丘坛是建在野外高处的祭坛，通常以动物为祭牲，甚至把人当作祭物。人们把丘坛建在高处，是认为这样跟神明较接近。根据正主圣经百科全书，丘坛的重要部分，第一是祭坛，它可能是一堆泥土或未经加工的石头，或有一块石头造成。其次可能是一根石柱，代表男性神士，有阳物崇拜的含义。第三可能是一棵树或一根木柱，代表女性生殖崇拜的神士亚瑟拉。第四是洗濯仪式中使用的水盆，而有偶像的丘坛则会建筑庙宇来保护偶像。参阅列王记下17章29节。在丘坛除了献祭，与庙祭交合的行为也很普遍。以色列人过去亦有丘坛，但祭坛的形式和祭仪的迦南的异教大不同。而且圣殿建造以后，上帝就命令要被丘坛了。圣经中提到一些好王虽然信靠上帝，却无法完全除去丘坛，或许跟人民受异教影响有关。耶西亚的其他重要改革还包括重修圣殿，与上帝重新立约，遵守律法。重修圣殿时，祭司在库房发现了法律书。耶西亚由此得知，上帝向以色列发怒，是因其祖先没听从他的话去做。耶西亚谦卑悔改，寻求上帝旨意，上帝就透过女先知户勒大向他传讲信息，应许在他死前不惩罚耶路撒冷。从亚门和约西亚父子身上，可以看到他们的人生走在完全不同的道路上，一个离弃上帝，一个专心依靠上帝，其结局也大不相同。由此可见，一个人对信仰的不同选择，将导致完全不同的人生。Sinaya tu sa kadyaman-yaman, asini para luanga tata nutin, na martamali ada pinili Aurina martumali angotan ay siya kinakumdan at kinikatsawan. Saka tutsu sini apuro tayawa pasamarawa sini pada dekat. Anak kisasa jato ata semas katwa na kemasivarung ana maita akipaparang jato semas ay siya kinikatsawan na martamali ya. Saka jejen aketina rutengrai aketina salinga toa ai katsawan aketina tengrai toa mana laide toa ta semat tijen izwa ta sini papapenetan ta yau ai so ta kene katsawan no na kipaparang jejin no na maita aki kisamula kipasabi toa ta semas aurina martomalia ta kene katsawan na linakab na pupicur na sasal ay siya tikane katsawan. Kinsinay no tatsamas lakwa no kisasadetin to tatsamas. Sesubuntin to na makakaidwa-dwa sarapay ini ka tinalinakam no atsamas ini ka tinarui gumaugaw to amangwaan na patiparaw sa katijen akwadwa ikatina kinmama pinili to ta kipaparangdan to ta semas akamasaran to ta semas ata kama semas saka ta pinatsunan ay chwati yamen ay chwati Yesia ta yau
na martomali ay chua pinili niya maju to kini kacawan. Izwa na salinga to cemas. Izwa kisah saja to cemas yau lakwa na martomali kini kacawan ginaugaw na martomali kini kacawan yau. Kini sinay nga no cemas na pinili to kama cemas saka ay chua bebe karmain to kini kacawan. Nakaangatan no nakaangatan no kamangwaan yau to kini kacawan. Uy na mangwa esum na pupichurusun na puvarungesum lakwa ingkasun na uri makaya gemau-gau to pararo tanga anasi. Ayaya pasmarau imaza to 选择不同人生不同sinaya to soka jaman-jaman para loyang ata pasmarau tanujen. Tutu sini pakinimna tanujen 在生活中我应该如何跟上帝保持亲密的关系Sinaya to soka jaman-jaman aurita gigalwin na kinimem latina na gamalo kinimem ayakana pasmarau ka inuli 亲爱的天父，在这多元的时代有许多诱惑，求你帮助我辨别并拒绝诱惑，让我单纯依靠你。奉主的名祷告，阿门。Mali-mali tu soa ka jaman-jaman nama katina misa selang asumupu kilaruai tu amana sini pada jeka tu soa ka jaman-jaman saka latina na kiaong to cemas latina nama kayana kita saja to amana si pakai ringau lekatina na remain to binarungan latina na namaita barung akipaparang to cemas ayakana demiki kita pasamarau tanutin imazai to asini pada dekat palme kenu izo ini kana malungwa aku sinupuan lamuna nanapaje kacang mapolat ayakana pasamarau mali-mali latina na suriba tu suata kini adawan taja ping an